안녕하세요. 저는 아티스트 폴랜드입니다. 나의 밤이 망가져가고 갖고 있던 빛을 잃어가 뭔가 잘못했다고 이번 노래는 굉장히 힘든 시절을 보냈던 10대의 한 소년이 나에 대해서 더 생각하면서 그리고 미래에 대해서 더 생각하면서 사랑에 대해서 생각하면서 행복에 대해서 생각하면서 점점 더 어른이 돼가는 한 소년의 성장 스토리라고 보면 되겠습니다. 저번에 날씨에서 보여줬던 Love Yourself의 의미보다는 지금은 조금 더 솔직하고 나에 더 집중할 수 있고 조금 더 상처를 치유하고 그러면서도 성장해 나가는 그런 나의 모습을 더 사랑해주자 이런 메시지를 좀 더 많이 넣었던 것 같아요. 시선은 무시 앞에 봐 그게 네 길이고 정답이야 Now I'm treating like a queen 나에게 줄 거야 everything 생각할 문제는 하나뿐 So many ways that I wish I loved the best 수영 캘린저 함께 하게 됐는데 감독님이 되게 조금 디테일하시고 예민하게 연기 디렉팅을 해주시는 분이라서 저한테 너무 감사한데 제가 거기에 잘 못 따라가는 것 같아서 항상 왜 이거밖에 안 되지? 라고 자책하면서도 최대한 열심히 하고 있는 나의 모습을 또 사랑해 주십시오. 초반에 나약했던 홀랜드와 후반에 강한 홀랜드의 반전? 초반의 홀랜드의 모습과 후반의 홀랜드의 모습이 굉장히 다를 거예요. 그런 되게 다른 모습을 보여주는 것에 대해서 조금 더 재밌는 포인트가 되지 않을까요? 머리를 넘기고 눈을 떠 모두가 너를 볼 수 있게 라는 가사가 있는데 사실 제 얘기예요. 제가 너무나도 약하고 너무 힘든 시절을 겪고 있을 때 저한테 해주고 싶었던 말들이라 그리고 나 말고는 해줄 수 없는 말들이라 제가 뮤직비디오의 시나리오를 쓰면서 같이 적어내렸던 가사입니다. 자, 액션 나온다! 가져온 노래로 내가 쓴 시나리오로 내가 쓴 가사로 내가 좋아하는 사람들과 함께 이랬던 작품으로서 조금 저에게는 더욱더 내 이야기가 많이 담겨져 있고 저의 신념과 살아가는 방식에 의미를 더 둔 것 같아요. 그게 더 중요하지 않을까요? 뮤직비디오 많이 많이 봐주세요 여러분 진짜로 제발